అంతర్గంగా వాటర్ ఫాల్స్ పార్ట్ 2. మనమైతే అలోగో ఇలాగో ట్రెక్కింగ్ చేసుకుంటూ మెల్లగా కొండలు గుట్టలు ఎక్కుతూ మీదికి వెళ్తుంటే సన్నగా ఒక వాటర్ అయితే కనిపించాయి. ఆ వాటర్ ఫ్లోని ఫాలో ఎక్కుతూ అలాగే మీదికి వెళ్ళడం స్టార్ట్ అయ్యాం. మీదికి వెళ్తున్న కొద్దీ మాలో ఆతృత, ఆనందంతో పాటు మనకి భయం కూడా వేయడం స్టార్ట్ అయింది. మొత్తం చుట్టూ దట్టమైన అడవి. ఎక్కడి నుంచి ఏ క్రూర మృగాలు వస్తాయా అని భయపడుతూ ఎన్ని ఆటంకాలు వచ్చినా మా ప్రయత్నాన్ని అయితే కొనసాగిస్తూనే ఉన్నాం.